సో పిల్లలకి ఎప్పుడైతే కోల్డ్తో పాటు గొంతు నొప్పి కూడా స్టార్ట్ అవుతుందో అప్పుడు ఈ రెమెడీ అనేది చాలా బాగా యూజ్ అవుతుంది. నేను రెగ్యులర్గా హలో అండి, వెల్కమ్ టు నైనా హెల్దీ టిప్స్. నేను మీ నైనా. సో రెయినీ సీజన్ స్టార్ట్ అయిపోయింది, వర్షాలు కురుస్తున్నాయి, పిల్లలు స్కూల్కి వెళ్తున్నారు. సో వర్షంలో తడుస్తూ ఉంటారు కదా, స్కూల్కి వెళ్ళేటప్పుడు పిల్లలకి జలుబు కానీ దగ్గు కానీ సాధారణంగా ఫ్లూస్ వస్తూ ఉంటాయి. సో మనకి కోల్డ్ స్టార్టింగ్ స్టేజ్లో ఉన్నప్పుడు ఎలా తగ్గించుకోవాలో ఒక చిన్న రెమెడీ చెప్తా. స్టార్టింగ్లోనే సిరప్స్ వేయడం కానీ యాంటీబయాటిక్స్ వేయడం అలాంటివి చేయకుండా మనం ఇంట్లో చిన్న చిన్న టిప్స్తో మనం కోల్డ్ని తగ్గించుకోవచ్చు పిల్లల్లో. సో మెయిన్ ఏంటంటే వాళ్ళకి ఇమ్యూనిటీ డెవలప్ అయ్యేటట్టు చూసుకోవాలి. సో కోల్డ్ స్టార్ట్ అయిపోయింది పిల్లలకి అని మనకి కన్ఫర్మ్ అయినప్పుడు వాళ్ళకి చల్లటి నీళ్ళు కాకుండా గోరువెచ్చని నీళ్ళు, మ్యాక్సిమం హాట్ వాటర్ ఇస్తూ ఉండాలి. ఒక ఫ్లాస్క్లో పోసేసుకొని డే మొత్తం వాళ్ళని అదే వాటర్ తాగమని చెప్పాలి. ఇంకా అవాయిడ్ చేయాల్సిన ఫుడ్ ఏంటంటే మిల్క్ అండ్ బిస్కెట్స్. వీళ్ళకి షుగర్ ఉన్న ఏవి ఇవ్వకూడదు, పాలైతే అసలు ఇవ్వకూడదు కోల్డ్ తగ్గేదాకా. పాలు ఇంకా మనకి కఫం ఎక్కువ పెరిగేసి జలుబు ఎక్కువయ్యేలాగా అది కాఫ్ దాకా వెళ్ళేదాకా చేస్తాయి అన్నమాట. మనకి కోల్డ్ తగ్గే వరకు పిల్లలకి పాలు అండ్ బిస్కెట్స్ మాత్రం అసలు ఇవ్వకూడదు, షుగర్ కూడా అవాయిడ్ చేయాలి. ఇంకా ఒక హోమ్ రెమెడీ చెప్తాను నేను, సో చూసేయండి. సో పిల్లలకి కోల్డ్ స్టార్ట్ అయిపోయింది అన్నప్పుడే ఏం చేయాలంటే మనం పిల్లలకి ఖాళీ కడుపుతో ఇవ్వాలి. ఇది పిల్లలు బ్రష్ చేయగానే వాటర్ తీసుకోకుండా వాటర్కి బిఫోరే ఇది ఇవ్వాలి. హనీ, నెక్స్ట్ హనీ వేస్తున్నా. హనీ కొంచెం పిల్లలు పసుపు చేదుగా ఉంటుంది కదా, తినలేరు అన్నప్పుడు కొంచెం హనీ ఎక్కువ వేసుకున్నా పర్లేదు. సో హనీ అండ్ పసుపు దీన్ని మొత్తం ఇట్లా కంటిన్యూగా కలుపుతూ ఉండాలి మనం. సో పిల్లలకి ఎప్పుడైతే కోల్డ్తో పాటు గొంతు నొప్పి కూడా స్టార్ట్ అవుతుందో అప్పుడు ఈ రెమెడీ అనేది చాలా బాగా యూజ్ అవుతుంది. నేను రెగ్యులర్గా మా పిల్లలకి ఇదే ఇస్తుంటాను. ఎప్పుడు కానీ కోల్డ్ అయినప్పుడు కానీ, థ్రోట్ వాపు వచ్చి థ్రోట్ ఇన్ఫెక్షన్ అయినప్పుడు కానీ మార్నింగ్ ఒకసారి అండ్ ఆఫ్టర్నూన్ ఒకసారి, ఈవినింగ్ ఒకసారి ఇస్తాను. మార్నింగ్ మాత్రం ఖాళీ కడుపుతో ఇస్తాను. సో పిల్లల్లో కోల్డ్ వచ్చినప్పుడు ఇంకా థ్రోట్ ఇన్ఫెక్షన్ కానీ, టాన్సిల్స్ కానీ, థ్రోట్ స్వెల్ అయ్యి మింగరాకుండా ఇబ్బంది పడ్డప్పుడు ఇది చాలా బెస్ట్ రెమెడీ అన్నమాట. నేను దాదాపు 1 ఇయర్గా ట్రై చేస్తున్నా పిల్లలకి ఇది. సో మనకి పిల్లలు కోల్డ్ కానీ కాఫ్ కానీ రాగానే వెంటనే సిరప్స్ వైపు వెళ్ళకుండా స్టార్టింగ్ ఇట్లా ట్రై చేస్తే బెస్ట్ రిజల్ట్స్ ఉంటాయి. సో ఇది ఎంప్టీ స్టమక్తో ఇచ్చేసి నెక్స్ట్ డే మొత్తం హాట్ వాటర్ ఇవ్వాలి. అండ్ ఇంకా అవాయిడ్ చేయవలసినవి బిస్కెట్స్, షుగర్స్ ఖచ్చితంగా, జంక్ ఫుడ్. డే మొత్తం హాట్ వాటర్ తాగుతూ పిల్లలు వీలైతే గార్గిలింగ్ చేస్తారు, వాళ్ళు చేయగలుగుతారు అనుకున్నప్పుడు సాల్ట్ వాటర్, గోరువెచ్చని నీళ్ళలో సాల్ట్ వేసేసి గార్గిలింగ్ చేయించవచ్చు. సో పెద్దవాళ్ళకైనా ఇది బెస్ట్ రెమెడీ అన్నమాట. టాన్సిల్స్ వచ్చినప్పుడు, అంటే ఓవర్ ఇన్ఫెక్షన్ కానప్పుడు, జస్ట్ స్టార్టింగ్ స్టేజ్లో ఉన్నప్పుడు అయితే ఇది చాలా బెస్ట్ రెమెడీ. సో ఇలాంటి వీడియోలు మీరు మరిన్ని చూడాలనుకుంటే సబ్స్క్రైబ్ చేసుకోండి. నైనా హెల్దీ టిప్స్, యువర్స్ నైనా.